สืบสานต๋ำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานต๋ำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอน อานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และครูบาอาจ๋ารย์เจ้า พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งเจ๊านี้เป๋นวันจันทร์ตี้ 4 เดือนตุลาคม พุทธศักราช 2564 ซึ่งก็ตรงกับแรม 13 ค่ำ เดือน 12 เหนือ แหม 2 วันก็จะเป๋นเดือนดับปอก ศรัทธาญาติโยมทั้งหลาย เดือน 12 ก็จะหมดสิ้น แหม 2 วันก็เป๋นวันพระวันศีล รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปตี้วัดปากตางเจริญ อันเป๋นแม่ข่าย เปิ้นก็ได้ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ต๋ามตี้ป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอยู่ ณ ขณะนี้ หลายๆ จังหวัดตวย ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่านตี้ได้มีส่วนร่วมในก๋านนำเอารายก๋านนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบาย จะนั่งฟังนอนฟัง ทำก๋านทำงานฟังไปตวย บางพ่องก็อยู่ในรถใน เดินทางอยู่ในระหว่างเดินทางก็ฟังไปตวยก็ได้ นี่ปอกศรัทธาญาติโยมตังหลาย ได้ฮับความสะดวกสบายในก๋านฟัง ก็ด้วยอาศัยสถานีวิทยุต่างๆ ตี้ได้มีจิตเป๋นกุศล ได้นำเอารายก๋านนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมตังหลายได้ฮับฟัง อาตมาได้นำเอามรดกธรรมกำเมืองมาเตสน์เตสนาธรรมในต๋อนเจ๊า คือสังสินธนูใจ๋ เป๋นธรรมจาดก ตี้ฟังไปครั้งตี้แล้วเป๋นต๋อนตี้ 7 ต๋อนตี้ 7 ตี้จะทบทวนหื้อฟังก่อนตี้จะฟังต๋อนตี้ 8 หลังจากตี้พญากุศราชอยากจะทดลองในบุญญาปารมีของลูกตั๋วเก่าอะ ลูกตังหกว่าจะมีบุญญาปารมีแต๊กา ใผตี้จะเหมาะสมตี้จะเป๋นผู้สืบแตนบ้านแตนเมือง ทดลองไปหลายขั้นหลายต๋อน พญาก็อยากจะทดลอง หื้อสูเจ้าตังหลายตึงหกเนี่ย จะมีบุญวาสนามากน้อยแค่ไหน หื้อสูเขาเนี่ยไปหายังอาของสูเจ้า อาก็คือน้องของป้อ ตี้ถูกยักษ์ลักไปเมื่อก่อน ปอกศรัทธาญาติโยมตังหลาย นางสุนันตาถูกยักษ์อุ้มไป ปัดนี้พญากุศราชยังบ่ฮู้ เอาว่าจะเป๋นจะต๋าย จะอยู่กับบ่ต๋ายก็ยังได้ก็บ่ฮู้ ยังบ่ฮู้เตื้อ แต่อยากจะหื้อลูกตังหกเนี่ยไปสืบหา ไปเซาะหามาหื้อได้ ถ้าใผได้มานี่นะ จะยกหื้อเป๋นผู้ครองบ้านครองเมืองแตนเน่อ โอ้ พระป้อพญาได้สัญญาไว้อย่างอี้ ลูกตึงหกก็มา โอ้ หนักใจ๋ มากึ๊ด โอ้ จะเยียะใด จะไปหาตี้ไหน มืดตึ๊บอะ ไปปรึกษากับแม่ผู้ใจ๋บาปตึงหก แม่ผู้ใจ๋บาปตึงหกก็แนะนำว่า หื้อสูเจ้าไปหาน้องของสูก่ะ อันเป๋นพระเจ้าสังสินธนูใจ๋อะ ตี้อยู่ในป่าในดงปู๊นน่ะ สูเจ้าตึงหกเกยไปนี่ ก็เลยกึ๊ดออก เออ ไปหา จะไปเปิ้งสังสินธนูใจ๋ อันเป๋นน้องหล้า เขาฮู้อย่างอี้แล้ว เขาก็เดินทางไป ขึ้นขี่ม้าไป ไปป่า ไปปะใส่เจ้าสังสินธนูใจ๋ ไปอู้ว่า เดี๋ยวนี้ป้อพญากุศราชเนี่ย มีความต้องก๋านอยากใค่หัน ใค่ฮู้ว่าน้องสุนันตานี่อยู่ตี้ไหน มีจีวิตอยู่กา หื้อ ขอสังสินธนูใจ๋เนี่ยไปหามาหื้อกำ ต๋อนตี้จะออกจากบ้านนี่นะ แม่กำชับว่า หื้อสูเจ้าจ๋ำไว้เน่อ ถ้าสังสินธนูใจ๋ได้นางสุนันตามานี่นะ หื้อสูเจ้ารีบฆ่าสังสินธนูใจ๋เน่อ อันเขาจะได้มาเป๋นดิบเป๋นดี ตัดหน้าสูเขาเจ้านะ แม่ผู้ใจ๋บาปสั่งกำชับไว้อย่างอี้ หื้อสูเจ้าจัดก๋านฆ่าสังสินธนูใจ๋เหีย แล้วนำเอานางสุนันตามา สูเจ้าตังหลายจะได้ดิบได้ดีเน่อ นางตังหกสั่งกำชับไว้อย่างอี้ หลังจากนั้นเจ้าตังหก ลูกตังหกก็ไปหาเจ้าสังสินธนูใจ๋ สั่งเล่าหื้อเหตุก๋ารณ์หื้อฟังว่าอย่างอี้อย่างอี้ สังสินธนูใจ๋ก็ฮับอาสานะ หลังจากนั้นก็เดินทางกั๋นไปเปื้อไปเซาะหายังนางสุนันตา ไปได้สัก 2-3 วัน ไปปะใส่หนองน้ำ หนองน้ำใหญ่มีพญานาครักษาอยู่ พญานาคออกมาว่ากล่าวหมู่เสา หมู่ลูกตังหกตังเจ็ดอี้เต๊อะ ตึงสังสินธนูใจ๋ ว่าสูเจ้ามีสิทธิ์มีอำนาจหยังล้ำเขตข้ามาเนี่ย หลังจากนั้นพญานาคก็จะทำร้ายยังเจ็ดคน ลูกตังหกตังเจ็ด พญานาคเมื่อจะทำร้ายจะมาเข่นฆ่ายังหมู่ลูกตังเจ็ด เจ้าสังสินธนูใจ๋ก็ยกธนูขึ้นยิง ยิง ขึ้นบนฟ้า ก๋ายเป๋นลมลัน หมู่ญาตินาคตังหลายเกิดหันฤทธิ์ สังสิณธนูชัย แล้วก็ยอมลดลาวาศอก บ่ใจ๊อำนาจบาตรใหญ่ หื้อสังสิณธนูชัยข้ามแม่น้ำไป ส่วนตังหกนั้น สังสิณธนูชัยบอกว่า สูข้ามไปบ่ได้ สูข้ามไปบ่ได้ ข้าจะข้ามไปเอง จะไปเซาะหานางสุนันทาเอง หื้อสูเจ้าอยู่ฝั่งนี้ เจ้าสังสิณธนูชัยขึ้นขี่หลังของเจ้าสิงหราช ผู้เป๋นปี้เก๊า ข้ามน้ำไป เมื่อข้ามไปแล้ว สิงหราชก็มาดูแลยังหกลูก น้องตังหกคน สิงหราชกลับมาแล้ว เจ้าสังสิณธนูชัยก็เดินทางไปเรื่อยๆ เดินทางไป ไปปะใส่หมู่ยักษ์ ไปปะใส่หมู่จ๊าง ไปปะใส่หมู่จ๊าง จ๊างโขงเนี่ย จ๊างใหญ่ ใหญ่ จ๊างโขง จ๊างใหญ่ มีหมู่นัก จะมาทำร้ายยังสังสิณธนูชัย สังสิณธนูชัยก็ใจ๊นั่นแหละ จะฆ่าก็กั๋วเป๋นบาปเป๋นกรรม ก็เลยยิงธนูขึ้นแหละ เป๋นลมใหญ่ลมหลวง จ๊างก็ล้มระเนระนาด หันอำนาจ หันฤทธิ์ของเจ้าสังสิณธนูชัย แล้วก็มาหมอบๆ ก๋านๆ หลังจากนั้นก็เลยหื้อสังสิณธนูชัยขี่คอละ เพื่อจะเดินทางไปหายังนางสุนันทาต่อไป พระธรรมเตสนาตอนตี้ 7 ก็จบลงเพียงแค่นี้ พ้องศรัทธาญาติโยมตังหลาย ก็ให้ติดต๋ามรับฟังพระธรรมเตสนาตอนตี้ 8 นะ สังสิณธนูชัย วันนี้ได้รับความ ได้ปู๋จา มีศรัทธามาปู๋จากัณฑ์เทศน์ ก็คือแม่บุญรัตน์ สมจะ พร้อมลูกๆ หลานๆ ได้ปู๋จากัณฑ์เทศน์ พร้อมได้ถวายค่าน้ำค่าไฟในวันนี้ ด้วยอานิสงส์ผลบุญกุศลอันเกิดจากก๋านปู๋จากัณฑ์เทศน์ในวันนี้ ก็ขออุทิศส่วนบุญส่วนกุศลไปหายังหลวงปู่ฟู หลวงพ่อฟู หลวงปู่ฟู ชยวุฒโธ และแม่วัน ชมพูทง นายศรีมูล ชมพูทง นางสาวบุญปั๋น ชมพูทง นายสิงห์คำ ชมพูทง พ่ออุ๊ยคำ แม่อุ๊ยแก้ว สมจะ และพ่อหนานอินทร์ สมจะ ตวยเน่อ บุญกุศลอันเกิดจากก๋านปู๋จาฟังพระธรรมเตสนา ก็ขอจงไปรอดไปเถิงยังดวงวิญญาณเขาเจ้าเหล่านั้น อันเป๋นญาติกาวงศา หื้อได้ไปสู่ภพภูมิตี้ดีตี้งามต่อไป เอาละ เปื้อบ่หื้อเสียเวลา ป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ สดับรับฟังพระธรรมเตสนาเรื่องสังสิณธนูชัยผูกตี้ 8 เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เต กุมารัง ปะริวายิตวา นานัปปะกาเรตัง กะเรสิติติ สาธโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน จงแป๋งใจ๋บานถ้วนที เฮาจักจี้จะไขลำดับไปติดต่อ เมื่อเจ้าน้อยหน่อสินธนูชัย เดินดงไพรป่ากว้าง ไปรอดข้างดอยหลวง จุมปันปวงผีป่า ใจ๋หยาบจ๊าอาธรรม ฤทธินำเตไส เนรมิตได้นานา เขาก็มาแวดเจ้า ตังหนุ่มตังเฒ่าญิงจาย ผ่อตั๋วลายกั๋นกง เขี้ยวงางง เหมือนหมู ผ่อสองหูยานใหญ่ ต๊องป่องใก้ปูนกั๋ว พ่องไข้หัวยี่เขี้ยวหนวดนิ่มเบี้ยวไปมา พ่องเมินต๋าเข้าใส่ตังแม่ เหมือนดังแมวใหญ่หันหนู พ่องก็ถือธนูหน้าไม้และหอกใหญ่คมบาง กึ๊ดขวางตางไต่เต้า บ่หื้อเจ้าเตียวไป พ่องจามไอโขกขาก พ่องกระดะปากกับกับ ว่าอยากกิ๋นตับแต๊ไส้ พ่องลอกลิ้นใหญ่ยาววา โผงผมหัวหนางองอด ถือดาบถอดดาบฟัน เขาเอากั๋นแวดฟ้าว บ่อาจฟันแตงจ๋า เสียงแข็งหยาบจ๊า ว่ามึงจะกล้า มึงจะกว่าไปไหน สังมีใจ๋อัดเอา มาล่วงด้าวแดนกู บ่ยอมจูง่ายดาย จักเอาเลี้ยงไส้กิ๋นจุ่ม เขาก็มาลุมเรือนเขา เปื้อจะเข้าเอาเขาเอากิ๋น สายนรินทร์หน่อไท้ หันศึกใหญ่เหลือตั๋ว เจ้าบ่กั๋วสักหยาดเต้า กึ๊ดขวาดในใจ๋ว่าจุมภัยไต้ผีป่า กั๋นกูฆ่ามันต๋าย มันจักเป๋นบาปหลายกับเป๋นกรรมหลายบ่น้อย จักจ่องฮ้อยต่อโจร ทารุณร้อนไหม้ ตุ๊กข์ยากไร้ปายหลัง หน่อพุทธังกึ๊ดแล้ว ก็เอาธนูแก้วเจียมใจ๋ ยิงขึ้นไปบนอากาศบ่ได้จ๊าบัดเดียว ตั๋วดงเขียวเถื่อนทอง เสียงสนั่นก้องดังไป ตึงดอยผาปังสะสู่ ไม้ล้มลู่เป๋นสาย จุมผีพายห้าเท้า ก็ล้มเต้ากั๋นเป๋นกอง พ่องหัวปองแตกบาง เลือดย้อยข้างไหลหลาม เขายินจามแต๊ไส้ ลวดน้อมไหว้ขอขมา ว่าข้าแด่เจ้าบุญนาเอ๋ย กิ๋นกูข้าบ่ฮู้ฤทธี ขอต้านบุญมีเจ้าจ๊าง อย่าได้ม้างเพตา จุ่งคุณนาวางปอย ข้าน้อยญิงจาย ปุ้นตังต๋ายจุผู้ ขอเจ้าอยู่เบินบนพญา แม้นเจ้าบุญนาใค่กว่า ไปสู่ป่าแดนใด ข้าจะไขบอกเล่าหื้อแก่เจ้าต๋ามมีจาแลนา เมื่อนั้นสินธนูใจ๋หน่อลา ฟังผีป่าจะขาน มีใจ๋บานจื้นจ้อย จึงตอบถ้อยกำไป ว่าเฮาจักไปบ่อยู่ จักเข้าสู่ดงนา เปื้อตวยหายังอา อันยักษ์บาปกล้ากุมภัณฑ์ อุ้มเอาพันหนีกว่า มาสู่ป่าดงดาน เหิงเมินนานแต๊ลาว แม้นสู่เจ้าตังหลาย ตังญิงจายเฒ่าเฒ่า ได้ฮู้ข่าวยินมา จุ่งไขจ๋าบอกกล่าว หื้อฮู้ข่าวตางไปเด็ดเตอ ว่าอั้นตี้นั้นจุมโผงพายผีป่าตอบเจ้าฟ้าบุญผายว่า ข้าตังหลายจุผู้ หากได้ยินมาว่ายักษ์ขาตั๋วใหญ่อยู่ใก้เขายุกันธร ต่างเตียวจรไก๋โหดหลายร้อยยูดกะนานา กะมากั๋นมหาราชเจ้า มักใค่เข้าดงไพร จุ่งจักไปซื่อหน้าบุบุญป่าดงตัน จักไปหันต้นไม้มีดอกไม้เหมือนคน จื้อนารีผลจื้นจ้อย ดังสาวน้อยนารี องคะมีล้วนถ้วน เนื้ออ่อนอ้วนขาวใส แต่หาใจ๋บ่ได้ ห้อยย้อยย้อยไว้เป๋นสาย มีมากหลายบ่น้อย ดั่งมัดห้อยใหญ่ๆ กลิ่นหอมไก๋ตั๋วห้อง ผาอาบเกตต้องดงดอน ทิพยธรหนุ่มเฒ่า มาเฝ้าหันกั๋น ดอกได้หันกี้อา จักพากหน้าลงไป เขาเร็วไวรับไว้ เป่ามนต์ใส่สัพพัน จักแผ่พันตนบาท เป๋นน้อยนาฏนารี วิญญาณมีมาบังเกิด งามล้ำเลิศเหลือใจ๋ แล้วนำไปสู่ห้องตี้เขตต้องเมืองเขา ตี้นงเหล่าผ่านแผ้วไปรอดแล้วจักหัน ยินสำคัญหลายหลาก แต่หากผากกะไก๋ลัดดงไพร จะใจ๊จักไปปะอาปะยักษ์ใหญ่สี่ต๋น มีฤทธิ์ปนอันหมื่นหน้า บ่จื้นสักยาม หอเรือนจำเป๋นหมู่ใหญ่น้อยอยู่แกมกั๋น หมู่เขานั้นนั้นเล่าใจ๋ม่นเศร้านำหนา มีเกหาอาจกาใต้ปื้นฟ้าบ่ยินกั๋ว กั๋นเจ้าเหนือหัวไปรอด เตี้ยงได้ตอดต๋าหารยักษ์ดงตัน มวลหมู่จักหลั่งลู่มาหา แม้นราจาเง้าไท้รบผาบได้ มีใจ๋ก้อยเตียวไปปายหน้า บ่เนินจ๊าเหิงนาน จักหันสถานผาสาท แห่งอนุราชยักขา อันเป๋นผาตาปี้เก๊า แห่งยักษ์บาปเศร้ากุมภัณฑ์ ส่วนตั๋วมันอนุราช นอนในผาสาทใสสรีนาน 3 ปี๋ จึงจักตื่นกั๋นมันจื้นดีมา ก็แสวงหาสัตว์ป่า ขบกับคว้ากืนกิ๋น กั๋นจอมนรินทร์หันแล้วยังผาสาทแก้วหวั่นไหว ก้อยเตียวไปปายหน้า ลอดลัดป่าดงไพรนาน นานบ่ไก๋แต่โสด เป๋นแต่โขดหินผาริมปัปปะตาดอยใหญ่ มีจื้อไว้ว่ายุกันธร ก้อยเตียวจรและผ่อจักหันต่อดวงปี๋ใสงามดี ส่องต้องตั๋วแห่งห้องแดนดง หากเป๋นโขงผาสาทแห่งยักษ์ราชฮาวกุมภัณฑ์ ผู้ไปผันลักได้เอาอาไท้หนีมานั้นแลนา จุมพงพายผีป่าบอกเจ้าหน่อลาบุญขวาง หื้อฮู้ตางจักเตียวไต่ เข้าป่าไม้ดงไพร หื้อหันใสแจ้งถี่บ่มีตี้สังกา หน่อพุทธาเป๋นเจ้าก็ต้านเล่ากำหวาน ลาหมู่มารผีป่าแล้วกว่าเตียวไปก็มีอันแลนา มหาสาธุ อันว่าพระมหาสัตว์เจ้าลัดป่าเศร้าดงดำไปต๋ามกำผีป่าบอก บ่เว้กว่าตังใด รีบเร็วไวไปจอบบ่จอด ก็ไปรอดตี้ต้นนารีผล ดอกมันเหมือนคนสาวน้อย งามอ่อนอ้อยปุ่นดี เจ้าบุญจูหน่อไท้เข้าไปใก้รุกขา หันบุปผาดอกสร้อยบานห้อยย้อยดูงาม แม้นญิงรามอวนอ่อนงามจะจ้อนใส่สะรี ลักษณะดีองอาจ คิ้วก้อมวาดตี๋นผม ลำคอกลมกั๋นปอง แกว่งไกว่ก้อมไปมา ปุ่นดีจมใจ๋น้อย หน้าจื้นจ้อยเจยบาน เต้าว่าหาวิญญาณบ่ได้ กลิ่นหอมไขว้ดวงรี เจ้าบุญมีน้อยหน่อ หันยังจ่อบุปผา ยินสังกาหลายหลาก คันทะหากเอาใจ๋ บ่ใค่ไก๋ บ่ใค่ไก๋กาพราก บ่ใค่จากลาหนี หันนารีดอกไม้ เจ้าหน่อไท้สินธนู มีหัวใจ๋ปันกว้าง บ่ใค่อ้างลาหนีก็มีอันแลนา ตะตา ในกาละนั้นยังมีขุนใหญ่ทิพยธร รีบลัดจรไววาดออกจากอากาศไปบน ลงไพศาลป่าไม้ตี้จิ่มใก้บุปผา มันสัตตาหันเล็งผ่อเจ้าน้อยหน่อสินธนูใจ๋ นั่งอยู่ตี้ใก้มันโขดไม้นำหนา ถือดาบมาบ่จ๊า เปื้อจะฆ่าหน่อโพธิญาณ ส่วนหน่อภูบาลหน่อเต้าก็รีบน้าวสายธนู เสียงสนั่นหูตั๋วดาว ทิพยธรเต้าลืมคิง กันต้วงติ่งบ่ได้ก็ อันกันต้วงติ่งได้ก็น้อมไหว้ขอขมา เจ้าก็ลาจากตี้หั้นแล้ว สอดดันเตียวไปก็มีหั้นแลนา ตะตานันตะรัง ลำดับนั้นไปไปนา เจ้าหน่อลาสินธนูใจ๋ ลัดเตียวไปจะใจ๊ก็ไปรอดเมืองยักษ์ใหญ่สี่ต๋น มีริพลอันนับหมื่น เขาแตกตื่นกั๋นมาแล้ว ไขจ๋าหัดเอาว่ามึงล่วงด้าวแดนกู เป๋นศัตรูตั๋วกา ตูจะฆ่ามึงต๋าย ยักษ์ตังหลายหนุ่มเฒ่าแวดล้อมเจ้านำหนา ไหลกั๋นมาละลดละลาด พ่องถือระนาดและแล้วยาว พ่องก็ป๋าวไม้ค้อน พ่องก็เอาก้อนหินผาขว้างบลุมมาใส่เจ้าดังอดเอาอืดเตือ เจ้าบุญลือน้อยนาฏก็ยกวาดธนู เสียงดังพิงมีก้องสนั่นฮ้องดงดาน ยักษ์ผีมารห้าวหาญสอดลอลวดเต้าลวดเต้ากองกั๋น กันว่ามันผันลุกมาได้ ก็น้อมไหว้ขอขมาแล้ว ตูลสาบอกกล่าวหื้อฮู้ข่าวตางไปก็มีอันแลนา ตาตุปะรัง ถัดแต่นั้นไปไปนา เจ้าหน่อลาสินธนูใจ๋ ลัดดงไพรจะใจ๊นับอันได้หลายมื้อหลายวัน จึงไปหันผาสาทแห่งอนุราชยักขา งามเหลือต๋าแต๊ไส้ ผาสาทใหญ่เจียงคาน มีสวนอุทยานใหญ่กว้างอยู่แวดข้างดูดี ดอกไม้มีหลายแหล่ พงกี้แผ่บานงาม แม่เผิ้งจ๋ำเป๋นหมู่บินสะสู่สะสนไปมา กลิ่นคันธารสเล้าหอมตั๋วเต้าดงตัน เจ้าจอมขวัญหน่อน้อยก็จึงก้อยขึ้นไป ผ่อดูในผาสาทหันอนุราชยักขา พงสยามาม้อยก๋างผาสาทซ้อยไปบน เสียงมันขนคือเกิด เจ้าก็ผ่อยื้อไปมาหันเต๋มต๋าจุห้อง วรรณะส่องเรืองไร้แก้วสีใส เจ็ดสิ่งมีก้ายิ่งควรเมือง ตังคำเหลืองหลายแหล่ มีจุแง่ผางกา บ่สังกาสักหยาด แม่นอนุราชขุนมาร หน่อผู้บานหันแล้วยังตูลแก้วแสงไขกำว่า ดูรายักษ์ดงดำป่าไม้ มึงนี่ไส้ใจ๋หาญ สังนอนนานแต่โสด จักประโยชน์อันใด จุ่งเร็วไวอย่าจ๊า กุกูมาตาจามลอง ยังยักษ์ปุ่มป๋องบ่เตือน เจ้าคำหมื่นบุญนาก็ไกลกลายัวริยาด จากผาสาทเจียงคานเข้าดงดานป่ากว้าง ต๋ามฝ่ายอ้างเดิมอ่อน หน่อผู้ทอนหิวหอด ก็ไปรอดโบกกรณีน้ำใสดีสะอาด หันเถิงขาดดินทราย บัวเงินหลายยายถี่ ดอกป้านกี้ขอนจร ดอกจันทร์ก่อนหลายแหล่ บัวคำแผ่เหลือต๋า มีปูมีป๋า เหนี่ยวเหนี่ยงหล้าสอดเสี้ยว ผุนจมเจ้าอุดม หันแล้วใจ๋ผ่องแผ้วเจยบาน ลงวังทานตาราบ ลอยเล่นอาบเย็นใจ๋ ขัดสีใสล้างเหื่อ บ่ล้างเรื่อเมินนาน พระผู้บานหน่อเต้า รีบฟั่งฟ้าวลาหนี จากโบกขรณีหนองใหญ่ ไปนั่งตี้ใต้ต้นรุกขา อันมีฉายาร่มกว้าง ตี้จิ่มข้างวังทานก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีนางนาฏไท้กินนรี เจ็ดนางมีหนุ่มเนาผู้เป๋นเก๊า จื้อว่าสุวรรณาจิตรา เป๋นธิดางามอาจแห่งเต๊าธิราชอุทุมพร อยู่สิงขรไกรราช มาด้วยอากาศไปบน ตังเจ็ดคนปี้น้องลงสู่ห้องวังทาน หน้าต๋าบานยิ้มแย้ม สองฝ่ายแก้มมีวัน เขาเอากั๋นดิดเต้น ลอยเล่นเล่นฟังใส ดอกบัวสวัยสะต้าน จุ่มดอกป้านเฟือนฟอน เด็ดดอกตอนสว่างแหม มาเข้ามาอานาบแก้มจมดวง เด็ดดอกบัวหลวงใส่เก๊า ลอยเล่นเล่าไปมา ต๋าวันดาต่ำก้อย จิตยอดซ้อยกินนรี จึงจักหนีกล้าพากออกไปจากวังทาน หน้าต๋าบานจุผู้จมจื้นอยู่ยินดี จิตนารีน้อยนาฏก็สวาทเล็งหัน ยังเจ้าจอมทันหน่อไท้ อันนั่งอยู่ใก้รุกขา มีก๋ายาผ่องแผ้ว เล่าเลิศแล้วเหลือคน เหมือนดังเตวบุตรบนฟากฟ้า ลงสู่หน้าปัทภี จิตนางรีปี้น้องตกสู่ห้องปิยา จึงเข้าไปหาหน่อเต๊าแล้วรีบไขกล่าวกำงามว่า ดูราจายรามปี้เจ้า จักไต่เต้าไปไหน อยู่เมืองใดได้ลา เป๋นลูกเจ้าฟ้าราชาหรือ เป๋นลูกเสนายศใหญ่ หรือเป๋นเทพไท้แถลงเป๋น หรือยักษ์เย็นหยาบจ๊า กับปิดหน้าแถลงมา จุมคุณนาบอกกล่าว หื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ว่าอั้น เมื่อนั้นเจ้าเจืองจันทร์หน่อพุทธาก็ไขจ๋าบอกเล่าตั้งแต่เก๊าเถิงป๋าย โดยปริยายหลายแหล่ เปื้อหื้อแจ้งแก่จิตนางก็มีอั้นแลนา อันถ้าในกาละนั้นเล่า จิตหน่อเนานารีซ้ำไขว่าตี้อ่อนอ้อย ซึ่งเจ้าหน่อน้อยสินธนูใจ๋ว่าขอเจิญไปอยู่ห้อง ในประเทศต้องแห่งตนตี้โขงบนผาสาท เหนือเขาไกรราชคีรี ต๋นบุญมีหน่อเนาก็ตาเล่ากำไปว่า ดูราสะหรีนงไวยนาฏน้อย ปี้นี้ถ้อยสมปาน เป๋นคนสามัญต่ำไต้ ขึ้นบ่ได้ดอยจันทน์ ปี้จักผันเซาะไซ้ดันป่าไม้ดงหนา ตวยหาอาออกจอกเจ้า อันยักษ์เฒ่าดงดอนไปลักหล่อนมาตี้ปี้จิ่มใก้เขายุกันทร แม้นสะหรีบังอ่อนลูกตาอาว ฮู้ด้านดาวต่างไป ขอจุ่งไขกล่าวจี้หื้อแก่ปี้ต๋ามมีแด่เต๊อะ ว่าอั้น เมื่อนั้นจิตนารีปี้น้องตุ๊กข์โศกต้องไปใน เหตุสินธนูใจ๋หน่อเนาบ่ไต่เต้าตวยต๋น ใจ๋วิวนปั่นกว้าง แสร้งกล่าวอ้างกำไปว่า ยักษ์ต๋าใสหยาบจ๊า ตี๋จะก้าสิ้นสา พับดงนาป่าไม้ ใผบ่ผาบได้สักคน ตั๋วสกุลแหล่งลา ใผบ่อาจฆ่ามันต๋าย แม้นมีหมายรบผาบกับยักษ์หยาดดงรี ฤทธิ์มันมีสังเล่า ขอปี้เจ้าจอมขวัญสำแดงปันหื้อที หื้อเสี้ยงตี้สังก๋า หน่อพุทธาตี้ไว ถอดดาบได้เร็วไว ยกขึ้นไปปันฟาด แกว่งวัดวาดไปมา แสงต่อต๋ามามาบ ดั่งสายฟ้าฟาดธรณี เจ็ดนารีลูกเต้าล้มลงเต้าตี๋นเต็งกั๋น กล่าวกำจ๋าอ่อนๆ ว่า ขอเจ้ายั้งก่อน ยั้งก่อน ปอปอ เจ้าสบหน่อไท้ก็ยั้งไว้สะปัน จิตนางได้หันแจ้งถี่ บ่มีตี้สงสัย จึงจะไขต้านกล่าวว่า แม่นปี้เต้าองค์คำ ลัดดงดำป่าไม้ ไปปะใส่ยักษ์ใหญ่กุมภัณฑ์ จักแป๊มันแต่ลาว โอมดั่งใจ๋ใฝ่อ้าง บ่ตกค้างดงนา จิตกัญญาหล่อเบา น้อมไหว้เจ้าบุญมีแล้ว ลาหนีตี้อยู่แห่งต๋นแลนา ตะโต พลังจาราวี เจ้าบุญมีหน่อไท้ ดันป่าไม้หลายมื้อหลายวัน จึงไปรอดยังผาสาทสูงขนาดปันวา แห่งยักขาเผตกา ใจ๋กล้า ใจ๋กำเศร้าอาธรรม ผู้ไปนำเอาอา มาอยู่ไปแกมกั๋น เจ้าเล็งหันรอดแล้ว ใจ๋ผ่องแผ้วเหลือหลาย จึงผันผายเข้าไปใก้ ยังผาสาทใหญ่มงคล ขึ้นไปบนไวว่อง ผ่อจุห้องผางกา ก็หันอาออกเจ้านั่งอยู่เฝ้าไปใน ผิวขาวใสจะจ้อน เนื้อเกรียงอ่อนสุขุมาร หน้าต๋าบานยิ่งแย้ม ดั่งจั่งแต้มหากดินลิศนา เปียบเหมือนดั่งเตวดาฟากฟ้า หลงแหล่งลาแดนสวรรค์ ตกลงตันป่าเศร้า มาอยู่เฝ้าหอใจ๋ กำสงสัยขาดเสี้ยงว่า ญิงนี้เตี้ยงเป๋นอา พิจารณาถี่แล้ว เจ้าหน่อแก้วสายใจ๋ ไข เข้าไปขาบไหว้ยังอาออกไท้สัปปันก็มีหั้นแลนา เมื่อนั้นสุนันทายอดซอยหันหน่อน้อยใจ๋ราม รูปคิงงามสะอาดมาอภิวาทวันตา กำสังกาเกิดตองในแห่งห้องหอละไทย จึงจะไขถามข่าวจื้อนางหน่อเต้าใจ๋ระอาม ว่าดูราจายงามบ่เศร้าจักไต่เต้าไปไหน อยู่เมืองใดจึงมารอดตี้นี้ จุ่งกล่าวจี้ปันมา เป๋นเสนายศใหญ่ หรือเป๋นเต้าไท้นำปอน หรือเป๋นเตวบุตรบนฟากฟ้า กับเป๋นนาฏแถลงเป๋น หรือเป๋นยักษ์เย็นป่าไม้ กับเป๋นไท้แถลงมา จุ่งไขจ๋าบอกเล่าหื้อฮู้เก๊าต๋ามมีเด็ดเตอ ว่าอั้น เมื่อนั้นสินธนูใจ๋หน่อไท้จึงน้อมไหว้ตูลสา ไขกิริยาเล่าเก๊าหื้ออาออกเจ้าจุประก๋าน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุยังสังสินธนูใจ๋ผูกถ้วนแปด ก็บังคมสมเร็จสดี พระธรรมเตสนาเรื่องสังสินธนูใจ๋ ต๋อนตี้ 8 ตี้ได้เตสน์เตสนาไปในทำนองแบบปื้นเมืองเหนือก็จบลงไปเพียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ตี้ได้เตสน์เตสนาไปในทำนองแบบปื้นเมืองเหนือ ก็จะสรุปใจ๋ความโดยย่อๆ ในผูกตี้ 8 นี้ หลังจากตี้เจ้าสังสินธนูใจ๋ได้ปราบจ๊างโขง จ๊างก็ยินยอมนอบน้อมหื้อขี่คอไป หื้อขี่คอเข้าไปในป่าในดง หลังจากขี่คอจ๊างไปได้บ่เมินบ่นาน ก็ไปปะใส่หมู่ผีป่าผีดิบตังหลาย ผีตังหลายก็จะมาทำร้ายในหน่อโพธิสัตว์เจ้า โพธิสัตว์เจ้าก็ยิงธนูขึ้นนั่นแหละ ยิงธนูขึ้นบนอากาศก๋ายเป๋นลม หมู่ผีป่าผียักษ์ผีดิบตังหลายล้มระเนระนาด หันฤทธิ์ของเจ้าหน่อโพธิสัตว์เจ้า ก็เข้ามากราบมาไหว้ บอกหนตางไป บอกหนตางไปยังตี้จะไปยังเมืองยักษ์ หลังจากนั้นก็ได้ไต่ถามหมู่ผีตังหลาย เมื่อได้บอกหนตางว่าอั้นว่าไปเมืองยักษ์ไปตางใด หมู่ผีป่าผีดิบตังหลายก็จี้หนตางไปว่าจะไปปะใส่ ไปเรื่อยๆ จะไปปะใส่ต้นนารีผลเนอะ ต้นนารีผลนี้จะมีลูกมีหน่วยเป๋นนารีเหมือนกับลูกแม่ญิงนี่แหละ จะมีหมู่ มีพลคนเฝ้าอยู่ คือทิพยาธร คือทิพยาธรก็มาเฝ้าอยู่ ถ้าหน่วยใดผลไม้ใด อันเป๋นนารีตกลงมาก็จะลู่กั๋นแย่งกั๋น เพื่อจะเอาไปเป๋นคู่ครองเนี่ย ต๋อนนารีผลนี้จะบ่มีวิญญาณ หลังจากตกลงมาแล้วเขาก็จะใส่วิญญาณเข้าใส่ แล้วก็จะก๋ายเป๋นคนธรรมดาธรรมดานี่ สวยสดงดงามว่าอย่างอั้น หลังจากเจ้าหน่อโพธิสัตว์เจ้าลัดป่าไม้ดงไพรไปเรื่อยๆ ขี่คอจ๊างไป ก็ไปปะใส่ต้นนารีผลนั่นแหละ ต้นนารีผลทิพยาธรเฝ้าอยู่หรอก ทิพยาธรหันสังสินธนูใจ๋มีความโขดความเกลียด ว่าเจ้ามีสิทธิ์มีอำนาจหยังล้ำเข้ามาในเขตของข้า ถือดาบมาจะมาฟันหน่อโพธิสัตว์เจ้า หน่อโพธิสัตว์เจ้าว่าจะฆ่าก็กั๋วเป๋นบาปเป๋นกรรม ถ้าจะฆ่านี่ก็ต๋ายแน่ละ ก็เลย ยังยิงธนูขึ้นบนฟ้านั่นแหละ ยิงธนูขึ้นบนอากาศ พญาทิพยธรล้มต้าว ลืมคิงต๋าย ลืมกั๋นไปหลาย เมื่อได้สติ เข้ามากราบมาไหว้ยังหน่อโพธิสัตว์เจ้า หลังจากนั้นหน่อโพธิสัตว์เจ้าก็เดินทางต่อไป เดินทางต่อไป ก็ไปปะใส่แต๊ ไปปะใส่หมู่ยักษ์ หมู่ยักษ์ตี้อารักขา เมื่อสู้รบกับหมู่ยักษ์แล้วก็เข้าไปในปราสาทล่ะ ไปในปราสาท ล้มหมู่ยักษ์ตังหลายล้มต้าวกั๋น ต๋ายกั๋นเป๋น หมู่ยักษ์อารักขา เข้าไปในปราสาท ก็ไปหันใส่อาของเจ้า ไปหันใส่อา ก็คือนางสุนันทา ไปหันใส่นางสุนันทา ส่วนยักษ์อันเป๋นผัวคือเจ้ากุมภัณฑ์นั้น ยังหลับอยู่ ยักษ์กุมภัณฑ์เนี่ย ยักษ์มันจะหลับนานเถิง 3 ปี๋กั๋น ปอออกศรัทธาญาติโยมตังหลาย หลับแต๊หลับว่า 3 ปี๋มันจะตื่นขึ้นมา ก็พอดีถือว่าโชคดีอะ ตี้กุมภัณฑ์ผัวของนาง ตี้อุ้มเอานาง ตี้เอานางสุนันทาไปเป๋นภรรยานี่นะ ก่ำลังหลับอยู่ เจ้าก็ได้เข้าไปหายังนางสุนันทา ยังบ่ฮู้จักกั๋นเตื้อ มันบ่ฮู้จักกั๋น ต่างคนต่างถามกั๋นไปถามกั๋นมา ว่าเจ้าอยู่ตี้ไหน ลุกจากตี้ไหนมา หรือว่าเป๋นเตวบุตรเตวดาแถลงเปตมา หรือยักษ์แถลงเปตมา หรือเจ้ามาจากบนสวรรค์ฟากฟ้า นางสุนันทาถาม ส่วนหน่อโพธิสัตว์เจ้าก็ได้เล่าเหตุก๋ารณ์หื้อฟัง ว่าบัดนี้เจ้าพญากุศลาชอันเป๋นปี้ของเจ้าเนี่ย มีความต้องก๋านอยากจะฮู้อยากจะหันว่าเจ้าอยู่ตี้ไหน ขอหื้อเจ้าได้ปิ๊กไปยังบ้านยังเมือง พญากุศลาชต้องก๋านหื้อได้หันยังน้องของเจ้าเป๋นครั้งสุดท้าย จึงหื้อข้าเนี่ยได้ติดต๋ามมา ได้มาตวยหา มาจ๋นมาปะใส่เจ้านี่แหละ ปอออกศรัทธาญาติโยมตังหลาย หน่อโพธิสัตว์เจ้าได้ปะนางสุนันทา จะเอานางสุนันทาออกจากเมืองยักษ์มาได้หรือไม่ ก็ให้ติดต๋ามรับฟังพระธรรมเตสนาเรื่องสังสิณธนูชัยในต๋อนต่อไป สำหรับในเจ๊านี้ พระธรรมเตสนาก็ขอยุติไว้เพียงแค่นี้ก่อน ก็ให้ติดต๋ามรับฟังต๋อนตี้ 9 ตี้ 10 ต่อไป อันเวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ ปอออกศรัทธาญาติโยมตังหลาย 081 289 8992 โทรมาอู้มาจ๋าแจ้งผลก๋านรับฟัง ว่าอยู่ตี้ไหนพ่อง ฟังชัดเจนหรือไม่ 081 289 8992 ได้ฟังพระธรรมเตสนาแล้ว ได้ข้อเตือนสติ ได้ปัญญา ได้แสงสว่าง ถือว่าได้บุญได้กุศล อันเกิดจากก๋านฟังธรรม ต๋อนใดตี้มันเป๋นข้อเตือนสติ เฮาก็นำไปพินิจพิจารณา ถือว่าได้ประโยชน์จากก๋านฟังธรรม เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โทรมาจาก แม่สุแก้ว ศรีละพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อ โอ้ โทรมาจากบ้านโฮ่ง ฟังชัดเจนดีก่อ เจ้า ผูกถ้วนแปดแล้วเนาะ ผูกถ้วนแปดแล้ว สังสิณธนูชัย ฟังไปเรื่อยๆ เน่อ โอ้ เจ้า ก่ำลังเข้มข้นเด้อ ปะตะนะปะอาแล้วแต๊ เออ ปะละ ปะละ และ เจ้า แล้วก็อัน มีบุญ โอ้ ยากนี่เปิ้นตะ เปิ้นหลับนี่ได้ 3 ปี๋แล้ว เจ้าสังสิณธนูชัยเนี่ยได้ไปปะอาของตั๋วเองเนี่ย แล้วจะได้ผลดีจากป้อพญากุศลาชหรือไม่เนี่ย หรือว่าหกคนนั้นจะฮับหน้าไปเหีย เจ้า ก้อยรับฟังต่อไป เจ้า โอ้ ฟัง ไปก็เข้มข้น ม่วน เออ ไป ฟังไปเรื่อยๆ เน่อ คือคติสอนใจ๋เด้อ เออ ขอบคุณเน่อ ติดต๋ามตลอดเด้อเจ้าเด้อ บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน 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 สาเจ้า ท่านพระครูเจ้า โทรมาจากไหน เวียงป่าเป้าเจ้า บ้าน เวียง โป่งหนองเจ้า บ้านหยังก่อ บ้านโป่งหนองเจ้า อ๋อ แม่หยังก่อ แม่นิดเจ้า แม่นิด เจ้า ฟังชัดเจนดีเนาะ ตี้โป่งหนองอะ ชัดเจนดีเจ้า อ๋อ ฝนตกก่อตังเวียงป่าเป้าอะ บ่ตกเจ้า ยังไปแล้วต๋า เป๋นหมอก เป๋นหมอก เออ ฝนยังจะมี ฝนยังจะมีอยู่เน่อ เออ ถ้าฝนหมู่นี้หายไปก็ต้องหนาวละ เออ ขอบคุณเน่อแม่เน่อ ขอบคุณแม่นิดเน่อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากไหน โทรจากบ้านบวกป่าห้า ตำบลนครเจดีย์ อำเภอป่าซาง แม่ไข่แก้ว โอ้ วงศ์คำเจ้า แม่หยังก่อ แม่ไข่แก้ว วงศ์คำ โอ้ เจ้า แม่ไข่แก้ว บวกป่าห้า แม่ไข่แก้ว เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ฟังอยู่เน่อ ก๋ำลังใจ๋ โอ้ ฟังธรรมะนี่มันเข้าอกเข้าใจ๋ดี เออ เจ้า ดีละ ดีละ ฟังไปเรื่อยๆ เป๋นอาหารจิตอาหารใจ๋ เป๋น นี่จะได้กำบุญนะเจ้า ได้ดีนะ แน่นอน แน่นอน ต๋อนนี้นี่ เขยตังหกนี่จะเอาไปก่อนละ นั่นแหละ ฮับหน้าไปก่อนละ จะฮับหน้าไปก่อนละ เจ้า แต่มันจะเผยความชั่วทีหลังเนาะ เจ้า ไหว้สาเจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน เจริญ เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า อ๋อ โทรมาจากหยังตี้ แม่คำนวณ แจ้ซ้อน จังหวัดลำปางเนาะ เจ้า จังหวัดลำปาง อำเภอเมืองปานเจ้า เออ เมืองปาน เมืองปาน ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ขอบคุณ ขอบคุณสถานี โอ้ ม่วนเนาะ ก๋ำลัง เออ ม่วนเนาะ เอาเป๋นม่วนๆ ฟังไปเรื่อยๆ เต๊อะ ก็เป๋น เจ้า ติดตาม จะมี ตลอดเน่อเจ้า มีอรรถรสในเนื้อหาสาระของพระธรรม เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจากไหน จากแม่หว่างลี้เจ้า แม่หว่างหมู่สองลี้ แม่หว่าง แม่หว่าง แม่หว่างหมู่สอง แม่หว่างบนก็ไว้ แม่หว่างลุ่ม แม่หว่างบน เจ้า แม่หว่างบน เออ แม่จันทาเจ้า แม่จันทา ฮู้จักแม่ซ้อนก่อ เจ้า ฮู้จักแม่ซ้อนเจ้า แม่ซ้อนอยู่บ้านเดียวกั๋นเจ้า เออ น่ากะหายไปไหนนะ เจ้า บ่าน้ำโทรมาหายไปเหียนะ เออ บอกเปิ้นกำเน่อ เจ้า บอกเปิ้นกำเน่อ ว่าตุ๊เจ้าวัดไซมูลถามหาอี้เน่อ เจ้า เออ เดี๋ยวจะมาแม่ซ้อนจะบอกนะเจ้า เออ เจริญปอน บุญรักษา เจ้า เจริญปอน ครับ กราบไหว้สา โอ้ ครับ นึกว่าบ่มาแล้ว ป้อบุญธรรมอะ ครับ ฟังอยู่เนาะ ฟังอยู่ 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 ฟังตลอดครับ โอ้ ดีละ ดีละ บุญรักษา โอ้ เข้าใจดี เออ ดีละ ดีละ เออ ชัดเจนดีเนาะ ตี้เวียงป่าเป้าอะ ครับ อีกี้บ้าน อีกี้แม่นิดนะ ฮู้จักเนาะ แม่นิดอะ จักอะ ใก้ๆ กั๋นนี่ เออ แม่นิดเปิ้นว่าบ่อยู่อันโป่งหนองเหมือนกั๋นนะ 200-300 เมตรเนี่ย เออ ดีละ ดีละ อยู่ใก้กั๋น แม่นิดเวียงป่าเป้า โอ้ย ฟังได้จะดีเหรอ อันกา ตลอดนะ เออ เปิ้นยังหนุ่มอยู่กา ครับ โอ้ ดีละ ดีละ จ้วยกั๋นไป ฟังไป บ่ว่าฟังได้ทั้งหนุ่มทั้งแก่เนอะ หมู่หนุ่มๆ วันจันทร์หน้านี่คงจะได้มาหมู่เนาะ ไหน วันนั่นกะ ตี้ไปตวยเอานั่นกะ โอ้ ได้มาละ ได้มาละกะ หมู่หกคนนั่นกะ ฮับหน้าไปกะ ได้มาแล้ว ได้อะเนาะ นั่นแหละ จะฆ่าน้องต๋ายหรือไม่เนี่ย จะเป๋นน้องจะเป๋นอย่างใดนี่กะ เขาจะกึ๊ดอย่างใดเนาะ ครับ ครับ อ้อ ฟังไปเรื่อยๆ เน่อ ครับ ฟังเรื่อยๆ ครับ เออ บุญรักษา ครับ กราบไหว้สาครับ อ้อ บุญธรรม เจริญปอน ไหว้สาเจ้า นี่แม่แก้วบ้านกอกป่าซางลำพูนนะเจ้า โอ้ แม่หยังก่อ แม่แก้วเจ้า แม่แก้ว หรือแม่จันสีนั่นแหละ ฮะ มันมีสองจื้อ เอาจื้อแม่ก่อน อันกา เออ จะใจ้ไปเถิงคำกาได้อีกแหละ คำกานี่อยู่กับจื้อแม่เลยไง เปิ้นจากไป 10 กว่าปี๋แล้วเนาะ เออ แต่เปิ้นนี่แหละ มันจะมีคือสีขาวอย่างนั้น ตังเปิ้นอยู่กับบาทเมินเนาะ อ๋อ ดีละ ดีที่เปิ้นเห็นเขียนเองเนาะ ฟังชัดเจนดีเนาะ บ้านมะกอกอะ เจ้า เออ คันนี้นี่ชัดนี่ หมู่นั้นชัด ของอันนี้นั่น มันจะตกบ้านกอกอะ อันกา เจ้า โอ้ ขอบคุณเน้อ เออ บุญรักษา เออ บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน สาธุเจ้า อ๋อ ฟังชัดเจนเด้อเนาะ แม่หลวงเนาะ เจ้า ชัดเจนเจ้า ฝนตกก่อมเดี๋ยวเนี่ย มัน เดี๋ยวนี้มันตก ตกแต่คืนเนี่ย มันตกขนาดเลย อันกา เจ้า โอ้ ข้ามมาหาเสียงสิ ตางนี้บ่มี ตี้ไปตกหนองผ้าขาวเหมือนกั๋น หนองผ้าขาวตกนักกา นักขนาดเลยเจ้า อ๋อ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนเจ้า โอ้ ขอบคุณเน้อ ก๋ำลังใจ๋ต้านพระครู เออ แม่หลวงสาย เจ้า แม่หลวงสายฝน จันทร์กุณะ ฟังชัดเจนตี้หนองผ้าขาว เจริญปอน ครับ ไหว้สาครับ โอ้ ครับ พ่อวินกา ครับ อ๋อ พ่อวิน บ้านหนองเวียงป่าเป้า เวียงป่าเป้าเนาะ เวียงป่าเป้าเนาะ ฮะ อ๋อ พ่อวินกดมาตั้งแต่บ่าเริ่มรายก๋านแล้วเนี่ย เออ กดมาต๋อนเริ่ม ก่อนเริ่มรายก๋านละ หัน ครับ ติดหลุดอะ อันกา หลุดก่อนหมดอะ อ๋อ ฟังชัดเจนดีเนาะ ครับ ชัดเจน ฟังอยู่เน้อ โอ้ ขอบคุณพ่อวินเน้อ ครับ บุญรักษา อยู่ดีมีสุข พ่อวินปุ้น เวียงป่าเป้า เจียงฮาย เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรมาจากบ้านแม่การนะเจ้า โอ้ แม่สายทองกา เจ้า ฟังชัดเจน ชัดเจนดีเจ้า ชัดเจน ฟังวัดห้วยตองสัก 98.75 โอ้ ห้วยตองสัก โอ้ อันนี้โทรมาจากบ้านโฮ่ง ห้วยกาญ ฟังชัดเจน เจ้า สายแรกอะ คนยากเหมือนกั๋น โอ้ มันหลาย หลายสาย หลายสายหลาย เจ้า ขอบคุณนะแม่สายทองเน้อ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน โทรมาจากไหน จากแม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวย จังหวัดเจียงฮาย โอ้ เจ้า แม่สรวยก็ได้ยินชัดเจนอยู่เนาะ เจ้า ได้ยินชัดเจน เออ ฟังเวียงป่าเป้าเจ้า เออ ฟังตางเวียงป่าเป้า เจ้า อ่า ฝนตกก่อตางแม่สรวยอะ แต่ว่าไม่ตกอยู่ โอ้ หาดใจ๋อย่างนั้น นั่นกา น้ำนองอะ โอ้ น้ำปะนองกา เจ้า นองบ่เมินกั๋นเนาะ เจ้า ท่วมบ่เมิน ขอบคุณเน้อแม่เน้อ เจ้า เจ้า บุญรักษา อยู่ดีมีสุข อ้าว ขอสายสุดท้าย ขอสายสุดท้าย เจริญปอน ครับ ไหว้สาพระครู โอ้ ก่ำลังโทรมานี่ บ้านก๋างเนาะ เมืองก๋าง ครับ พ่อบุญมีเมือง พ่อบุญมีเมืองก๋าง โอ้ ฟังชัดเจนนี่เนาะ ตี้เมืองก๋างอะ ครับ น้ำตก น้ำตกแห้งก่อ น้ำเล่า น้ำนักช่วงเนี้ย โอ้ ช่วงนี้น้ำนักนะ น้ำแห้งเนาะ โอ้ โอ้ ครับ แห้งจ้ะ มาจากดอยอินทนนท์ ขอบคุณพ่อบุญมีเน้อ ครับ เป๋นก๋ำลังใจ๋ต้าน เออ บุญรักษา อยู่ดีมีสุข ขอ อาตมาขอนำรายก๋านนี้จากไปก่อนเน้อ ก้อยติดต๋ามฮับฟังกั๋นในโอกาสหน้า วันนี้หมดเวลา ขอล่ำลาไปก่อน ขอบคุณอนุโมทนาศรัทธาสาธุชนตี้เปิดเครื่องฮับฟัง จงอยู่ดีมีสุข มีอายุมั่นขวัญยืน มีโชคมีลาภ หิมาก้าขึ้น ปรารถนาสิ่งใดก็หื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม